집에 가. 미시령 계곡, 미시령 계곡 가기 싫어. 미시령 계곡? 최종 목적지 나왔는데 거기야 가보니. 아니 아침 먹고서 움직여야 돼. 현지 하품하는 거 봐라. 따로 드셔야 돼요. 손도부는 맛을 보시고 넣어서 또 정식 그래도 안 보고 막 가는데요? 아, 오지도 않는데 그럼. 미시령이 1픽이라니까. 근데 몇 킬로야? 26킬로야? 오빠 미시령 25분. 25분?
다 데리고. 얘게 사인 보냈어 내가. 올. 바지 댕기지가 짱이야. 그럼 한 방에 끝나. 니네 빨리 갔다 와야지. 밥 먹으러 간다. 수용 걸어놔야지. 벌써 걸어왜? 파도 조금 있네. 어저께보단 파도가 있네. 이번에 바닷물로 가요. 파도가 조금 있어. 바람이 좀. 아니야, 반지로운 약을 보관해서 어떻게 사냐고. 무슨 약? 반지로운 연골 보관해서 어떻게 사냐고. 받아가는 거 아니지? 어? 받아가. 약국 갈라는다고 이 새끼야. 그래. 아버지 약 찾는다고. 오케이. 저기 있잖아요. 바다 약국. 강원도라고 물이 깨끗하네. 맑어. 아예 말을 4,000원 그럼 요것만 가지고 이거는 그냥 날짜 4,000원에 두 개 다 가져가세요. 어, 둘 그냥 때 이거 못 흥정하듯이 하면 끝인데. 형 이거 못 쓰는 거니까 그러면 어차피 우리 거래해야 돼. 옆에 여기 한번 돌아봐라. 하나, 둘.